আসসালামু আলাইকুম, ঈদ মুবারক। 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 এক মাস সিয়াম পালন করার পর আজকে আমরা বরাক কণ্ঠ পুরা পরিবার এই টাইমে আমরা অফিসে একসাথে মিলিত হইছি, একটু খুশি আদান প্রদান করার লাগিয়া, আনন্দটারে ভাগাভাগি করার লাগিয়া। তো আমরা হইলাম এক একজন হইলাম এক এক জায়গার, কয়েকজন আবার আমরা আছি এক ঈদগাত নমাজ পড়ছি, আবার কয়েকজনে অন্য ঈদগাত নমাজ পড়ছইন। তো ঠিক নমাজর সময় আমরা একে অন্যর লগে দেখা সাক্ষাৎ হইছে না, যোগাযোগ হইছে না, যার কারণে আমরা একটা টাইম সিলেক্ট করছিলাম যে সন্ধ্যার পরে আমরা অফিসে সব একসাথে কোনো মানে কিছু খাওয়া দাওয়ার ইন্তজাম করমু, আর একটু মানে গোলাগুলি গুলাগুলি করমু। তো ওই উদ্দেশ্যে আমরা এখানে মানে আইয়া জমা হইছি। তো আপনাইন্তরে একটা জিনিস শেয়ার করতাম, ভুলে গেছি। এটা যেটা আমরার ঈদর মানে আগে করা কথা আছিল ভিডিওটা বানাইয়া, তো একটু দেরি হইলেও আপনারা মনে কিছু নিবা না। আপনাইন্তর সবর ঈদর দাওয়াত আমরার বরাক কণ্ঠ অফিসো, আপনাইন্তর সারার দাওয়াত রইল, ওখানো আইবা, আমরার লগে দেখা করবা। তো নিশ্চয় সবে ঈদর নমাজ উমাজ পড়িয়া এখন মোটামুটি এখানো অনেকজন আছইন, মানে আত্মীয় স্বজনর বাড়িত গেছইন গিয়া, তো যেন যেখানো আছইন, আর এই ঈদ উপলক্ষে আপনারা যারা আত্মীয়র বাড়িত যাইবা, ইয়া যদি দেখইন এখানো কেউ বরাক কণ্ঠ দেখইন না বা তান মোবাইলো বরাক কণ্ঠ সাবস্ক্রাইব করিয়া রাখা নাই, তো আপনে ফাঁকানিত গেছইন হিসাবে ঈদ উপলক্ষে আমরার বরাক কণ্ঠ ইউটিউব চ্যানেলটা তান তানরে সাবস্ক্রাইব করি দিয়া আইবা, আর আমরার Facebook page official Barak কণ্ঠ অফিসিয়াল পেজটাও তান তানরে ফলো করে দিয়া আইবা। মানে আপনাইন্তর কাছে অনুরোধ রইল, নিশ্চয় আমরার ভিউয়ার্সর মধ্যে সব কুটুম বাড়ি যাইবা এখান শিওর ঈদ উপলক্ষে, কারণ আমি নিজেও যাইমু, দিলবার ভাই যাইবা, আর আব্দুল্লাহ দাও যখন যাইবা, আমরা সব যখন যাইমু, তো আপনারাও নিশ্চয় যাইবা। তো যেন যেখানো যাইবা, আপনার আত্মীয় স্বজনকে গিয়া আমরার ভিডিওগুলা সম্পর্কে একটু আলোচনা করবা, আর তান তান মোবাইল ওটারে সাবস্ক্রাইব করে দিয়া আইবা। মানে আপনাইন্তর কুটুম বাড়ি বিশেষ করে ওটাতা আমরার বরাক কণ্ঠটা পৌঁছাইবা। ও আরজি আপনাইন্তর কাছে। আর এখন আমার আব্দুল্লাহ দা কিছু। আপনারা আমরার লাগি দোয়া করবা, কিতা লাগি? রহমত, বরকত, মাগফিরাত, বহুত ভালা এক মাস আমরার আত থাকি গেছে গিয়া। আল্লাহ নি বাঁচাইতে আগামী বছর হইতাম। আর দোয়া করবা আপনারা আমরার লাগিয়া, যে আমরা আগামী রমজানর আগ পর্যন্ত যেটা আমরা নাটক বানাই বা যেটা ভিডিও বানাই, যে ওলা ভিডিও বানাইতাম, যে ভিডিও বানানোর কারণে আমরা আল্লাহর কাছে গিয়া আটকিতাম না। আমরা ভালা ভালা ভিডিও বানাইতাম, মানষে বুঝতো, বুঝার মতো ভিডিও বানাইতাম। ওটা দোয়া করবা যে আমরা ডাইরেক্টর মাথা হারাই দিতে আল্লাহ। আশা করি আপনাইন্তর ঈদ খুব সুন্দর, সুখীময় হিসাবে কাটিছে। আল্লায় আমরারে অত মায়া করছইন, নমাজর আগ পর্যন্ত কুনু মেঘুক নাই। নমাজ পড়িয়া, ঈদর নমাজ আদায় করিয়া আমরা ঘরো যাবার বাদে, কিছু নাস্তা উস্তা করার বাদে, এর বাদে মেঘ দিছইন আল্লায়, দিয়া পুরা মানে পৃথিবীটারে একটা ঠান্ডাময় করিয়া রাখি দিছইন। আর আমরার ডাইরেক্টর সাহেবে তো মাতিলিছইন, খলিল ভাই, আর আমরার মুরব্বী আমরার আব্দুল হকদার, তাইন যেখান মাতিছইন, ওখানতর বাদে আপনাইন্তে একটু মায়ার নজরে চাইবা, ও মাথা ওখানতর উড়ে দিয়া, আর বেশি বেশি করি আমরারে সাপোর্ট করউক্কা, ভালা থাকউক্কা, সুস্থ থাকউক্কা। তো ভিউয়ার্স সকল, তাইন সবতাউ কইছইন, আর আমরা তো ঈদ করি লিছি, আইজ বহুত মানে খুশি লাগে, তো ঈদ কমপ্লিট অই গেছে, খুশি লাগে, দুঃখ লাগে, ঈদটা করি লিছি। আর কোন দিন আইবো ঈদ, সামনে বছর ঈদ, মানে বহুত লেট আছে, বড় লেট আছে। তো আমরার লগে দোয়া করবা যে আমরা এখন নেক্সটে কালকে থাকি আমরা আবার কাম আরম্ভ অই যিবো। আগে যেলা আমরা রোজা মাস কাম অইছে, তবে কিছু কষ্ট অইছে কাম করতে রোজা ধরিয়া। আর কালকে থাকি আমরা আগর মতো বেশ বেশ কাম অইতো, বেশি বেশি এখন নাটক ছাড়া অইবো। আর আমরা বড় একটা নাটক বনের, ও নাটকটা জলদি জলদি কমপ্লিট করতে পারতাম। আর দোয়া করবা আমরার লগে। তো ভিউয়ার্স, আমরা মুসলিম জাতির লাগি আস্তা বছরে দুইটা উৎসব আয় ঈদ, মানে এক উৎসব আর দুইবার আয়, একটা অইলো গি আমরা ঈদ উল ফিতর আর একটা অইলো গি ঈদ উল আজহা। তো আমরা ও দুইটা একটা উৎসব হিসাবে, আনন্দ হিসাবে কাটাই। তবে এই বছরর ঈদটা আরো বেশি আনন্দর, কারণ আমরা গত 2-3 বছর, সম্ভবত 3 বছর না 2 বছর আমরা ঈদ করতাম পারছি না লকডাউনর কারণে, কোভিড-19 ও তার এফেক্টর কারণে। তো ওই হিসাবে আমরার ঈদটা প্রায় মানে কয়েক বছরে করছি হিসাবে আরো খুশি লাগছে। আর ভিউয়ার্স, রমজান মাস শেষ অই গেছে। রমজান মাস উপলক্ষে আল্লায় জাহান্নামি অকলরে কিছু মুক্তি দিয়া রাখলা। তো এখন রমজান মাস শেষ অই গেছে হিসাবে আল্লায় কিতা করতরা। তবে তান তানর যারা মানে মারি গেছইন, যারা পরকালো পাও রাখিলিছইন, তান তানর তো আর দোয়ার দরজা বন্ধ অই গেছে। আমরা যারা জিন্দা আছি, আমরার তো দোয়ার দরজা খুলা আছে, আমরা নিজর লাগি দোয়া করতাম পারমু, তান তানর লাগি দোয়া করতাম পারমু। তো আমরা সবে দোয়া করতাম তান তানর লাগি, আল্লায় যাতে তান তানরে মাফ করিয়া জন্নতবাসী করিয়া দেইন। তো ভিউয়ার্স, রমজান মাস থাকা অবস্থায় আমরার একজন দাদা বা আমরার ভিউয়ার্স, তাইন শিলং থাকইন, নাজিমুদ্দিন নাম। তো তাইন আমরারে কিছু টেকা দিছলা আমরা ইফতার করবার লাগি, আমরা পুরা বরাক কণ্ঠ ফ্যামিলিয়ে। কিন্তু আমরা সিদ্ধান্ত নিছি যে ই টেকা দিয়া ইফতার না করিয়া সামনে ঈদ আর, তো ঈদর লাগিয়া কিছু গরিব মানষর ঘরো ঈদর কিছু খানি বা কিছু ফক ফুরির খরচ আমরা দিবার লাগি। তো আমরা ঈদর আগে এই টেকা দিয়া কিছু কিট কিনিয়া সবর ঘরো পৌঁছাইছি। তো যে ভাই আমরারে এই টেকা দিছলা, আপনে মনো কিচ্ছু আনবা না, কারণ আমরা দেখছি আমরা নিজে ইফতার করা থাকিয়া এরার ঘরো খানি পৌঁছানি বা এরার ঘরো ঈদর লাগি কিছু খরচ পৌঁছানি ভালা অইবো বা উত্তম অইবো, এর কারণে আমরা এরার ঘরো খানি পৌঁছাইলিছি। তো ঈদর দিন দিনো আমরা সারা একলগে মিলিয়া কিছু খাইতামও পারছি না বা একলগে একে অন্যর লগে দেখা সাক্ষাৎ করতে পারছি না, কারণ আমরা এক একজন এক জাগাত থাকি। তো এর লাগি আমরা আজকে মাগরিব পরে কিছু খানির আয়োজন করছিলাম সামান্য। তো এখন আমরা সারা এখানো বইয়া খাইছি, আপনারা কিছু ভিডিও ক্লিপ দেখবা। আর আমরার লাগি দোয়া করবা যাতে ফিউচারো আমরার মাঝে কোনো বেড়া লাগে না, আর পুরা ফিউচার আমরা আপনাইনতর লাগি ভালা ভালা নাটক উপহার দিতে পারি, এই আশা রাখিয়া, আর ভিডিও ক্লিপ দেখার পরে এই ভিডিও সমাপ্ত করা অইলো। আসসালামু আলাইকুম।